손도 섞었으니까 이제 인게이지에다가 사가리 한 다음에 이제 피닉스하고 이도 나온 거야 이제. 아니야 나 상황은 네네. 가위가위보 성공할게요. 가위가위보 이긴 적이 없고 스타일 메이커 있습니다. 비빌 수 있으면 안 돼. 사기카드 링크선 사기카드 싱크선 기회를 버튼 킹 사기카드 빙거리지 사기카드 링크선 금지우라 딜을 써서 얼튼 킹 사기카드 킹 성형을 먹는 거야. 나 아무것도 없어. 모로패가 없어. 에이, 정말로? 진짜 그 아무것도 없어. 농구이지, 농구기지가. 기대기 아니, 튀어내기였으면 내가 기르스타가 얼마나 이건 나도 이긴데? 나도 이긴 할게. 어떤 법이야? 이게 하나를 치니까 이쪽이야? 네. 옆에 막 한 번만 더 바뀐다. 두 번째 사기카드 링크선 사기카드 효과. 이거 9만원짜리 그 90엔다리 근데 막상 써보면서 언제 자신이 샀거든 이렇게 얘기해요. 지금 제 턴에 사기카드 레박스를 안돼. 아 이런 실수를 레박스 브라라 존나 많어. 교야 이런 레박스 후기라고 올라왔어. 어? 기돌기돌 2판만 하고 사기카드 싱크로나 사기카드 싱크로나 사기카드 효과 기와나 밀크리야 한판 하자 가베스 테이크 오늘 강남에서 먹을 만한 메뉴 고마워요 이 새끼가 강남 초과를 나오는 거 가볼까? 자, 빨리 하고 나 교라 교시는 동안 얘한테 벨라 깜짝 너 역시 먹잖아. 아 오늘 결계파 용식으로 좋아한다. 먼저 한다고? 먼저 하시죠. 딱 들어가는? 딱 들어가는? 좋대죠? 시발. 생각 좀 할게요. 눈이 반짝거려. 가라패스 드디어 까? 여기까지 내연용으로 올리는데 아니 빼가 뭐가 이래. 땄다도 존나 너무한 거 아니냐? 양이 좀 두번 집어넣었는데 하니까 공격력이 없게 돼요. 아, 그 영영이 뭐 올렸어? 6파인데? 들어볼게요. 반짝 주가 없어서 반짝 빅파이한테 이 아이 쥐가 아니잖아 원래. 이게 IK야. 와 나 이거 게임을 만들 수 있을 자신 만들 수 있을 만한 자신이 없어. 시작이 안 나오면 그러니까 아니라는 말이죠. 와 이 게임을 만들 자신이 없어 내가. 성공? 두장 먹고 정상. 대본이요? 수경석. 메인 동료가 좋아하나? 나 지금 이거 게임이 안 보여지. 차라리 패에서 진화약을 깨고 벨로를 일반 소환에 사리파를 뽑았다면 내용이 달라지지 않았을까? 똑같아. 이 새끼는 이브 못 밟으면 존나 쓰레기야. 쟤네 뭐 먹을 거냐? 이게 낫다. 어?
짧게 가려 그냥? 형 나는 치킨. 제가 생각을 짧게 가면 짧게 가면 상관없어요. 맞아, 그14개거든. 이것도 한 장이나 이동용 하나 보는 거야. 식사기. 얘 없으면 해볼만한데 너가 얘 찍으면서 근데 걸리잖아. 이거는 무조건 내가 오랜만에 걸리니까 이게 가라테아로 시작. 이거 하지 않아요? 그만하십시오. 진짜. 이거가 이게 우리가 상대가 못 먹으면 안 되고 못 먹으면 지고 성공장 발사. 머리를 넣었으니까 가부하러? 손대진 형을 고소한. 얘가 너 고소한데. 왜요? 트위터에 명예훼손도 고소한데 75만 원 3달 동안 25만 원씩 3달 동안 줄 줄이 아니. 그러네. 뭘 본 거야? 아, 트위터에 제왕 걸리는 소셜적 무슨 캡처해서 경찰서 갈 거라고 오늘. 잠깐 안 했어요. 너 얘 나를 트치냐? 얘가 트치냐? 딴애가 보여줬대. 딴애가. 내가 언제 얘라고 얘기했어? 너 지금 자원 불리냐? 그거 내 얘기 사실. 사실 내 얘기. 맞다, 동원아. 사실 내 얘기. 내 얘기. 야 고소당하게 되냐? 아니야, 이거 내 얘기. 내가 나를 시심이 있을 수 있잖아. 얘 22살이니까 나랑 동갑이야. 청법 그거 되거든? 그러니까 내가 나를 시심일 수도 있잖아. 그럴 일 없어. 얘 힘든 불에. 그러니까 내가 나를 시심일 수 있어. 귀여운 남자의 내가 주어가 없잖아. 주어가 없잖아. 몇 인칭인지. 내 얘기야. 오늘 도복에 제왕 부리는 초절적 미세를 시간 캡처하고 도복 CCTV 돌리면 그 시간에 쟤밖에 없을 텐데. 아니야, 나도 있다고. 야, 누가 보여준 거야? 데려와, 씨발. 야, 보여준 새끼 데려와. 너 오늘 누가. 오늘 저녁은 조심하라고. 야, 오늘 저녁은 치킨에서 먹는 짜장면이다. 야, 누가 보여줬어? 빨리 내려와. 여기 자료 하나 남겨놨으니까 필요하면 말하고. 캡처해놨대. 야, 내가 맛있는 거 사줄 테니까 봐줘. 아니, 음료수 한 캔 가져잖아. 고소하면은 여기 있는 사람들이 모두 다 맛있게 먹을 수 있어. 야, 내가 뭐라 썼지 나도 기억이 안 나. 보여드려도 돼요? 야, 나도 보여줘. 야, 나도 내가 뭐라 썼지 기억이 안 나. 와, 도복에 제왕 부리는 초절적 미세를 했다. 손좀 미소녀 말 걸고 싶다. 말 걸고 싶다. 야, 이게 뭐가 씨발. 이게 뭐가 고속감이야. 말했잖아. 손다춤 있다고. 그거 너가 개인이라서 고소해. 야, 말 걸고 싶다가 뭐가 고속감이야. 또라이 나 찌더라. 했어요. 내가 평소에 입고 나면서 얘가 남자냐? 잘생겼냐? 보고 싶다 이런 소리 했던 거 사인 200만 거 보내줄게. 일단 신명이 모르게 고속감을 가리고. 근데 여기까지 오는 뒤로 좀 관심 가지고 이게 아니야. 여기까지 야, 그럼 내 탓이냐? 밑에 있는 새끼들 잘못이지. 다른 사람이 보면 아니 보면 개인들이 보면 위험하다 이거. 이게 왜냐면 우리가 볼 때 위험하다고 생각했는데 우리는 쟤를 지금 5년째 보고 있어서 알아. 우린 파악하고 있어. 야, 나는 좀만 조용히 하세요. 결승 중이니까. 걔다 들어갔어요. 분위기가 위험하고 싸대고 지금 웃자고요, 씨발. 저거 영상 올릴 때는 소리 지우고 올려. 아니, 존만한 두국인이 문제야. 내가 지금 벗어 나가가 생겼는데. 소리 지우고 올려 이거 사람 하나 고소가 가는 소리 지우고 올려. 이거 올라가면 그때니까 소리 지우고 올려. 이거 거리 끝났고. 잘했어. 약간 이상이가 왔기 때문에 아니 그냥 저거 그 미크로 BGM 같은 거 깔아가지고
그 소리가 들어가지고 야, 나는 순간 내가 진짜 족됐나 내가 못 따먹고 싶다 이런 얘기했다 이런데 말 보고 싶다요 그냥 이거 가지고 애새끼들이 진짜 온갖 별자를 다 하더라고. 야 증인으로다가 네가 고등학교 당한지 그대로 말해. 야 위험한 거는 내가 아니라 니네들 대가리 속이야 씨발. 아니 네가 오빠를 생각해봐. 야 씨발 야 오빠는 개뿔 내가 씨발 중딩을 어떻게 끌고 못 데려가냐 씨발. 야 지금 야 진짜 인기 활짝 거렸지. 잠깐만 가만히 있는데 혼자서 모텔을 간다는 소리. 이 새끼 댓글이 문제라잖아. 댓글에 모텔 써져 있는데. 야 소리 녹음됐지? 댓글이 문제라잖아. 야 소리 녹음됐다. 너 나한테 불만했어? 야 바깥으로 따라와 이씨. 아 존나 웃겨. 야, 너는 따라오라는 말을 하면 안 돼. 이거 어울린 작은 거. 야, 아니 말 걸고 싶잖아, 변태 새끼들아. 나비 오빠. 아 진짜 이래서 15타고 새끼들이 말 걸고 싶다 하면 이 자선 생각인 줄 알아요. 아니 야 오타쿠 새끼들이라서 말 걸고 싶다 이렇게 한 게 아니라 오타쿠 새끼가 한 말이라서 이렇게 생각이 드는 거. 아니 이거는 오타쿠가 문제가 아니. 야, 그 전에 행실이 있잖아. 야, 이제 중딩이라며. 뭐야 조심해 내가 말했잖아. 야, 그게 뭘 하고 있는 거야, 니 중딩. 내가 말했잖아. 이거 뭐야? 쇼타 조심하라고. 너 이거 뭐야? 슈타 왜 그거 있어? 중딩 맞아? 야, 얘 밀증 와있네 씨발. 이 새끼 밀증 있어. 내가 볼 때. 야 내가 밀어줬어. 너 때리려고. 슈테이 때려도 한 번이라고 내가 밀어줬어. 족같네 씨발 진짜. 존나 나빠. 아 오늘 겨울인데 영하 3도 됐는데 너무 매장이 뜨겁네. 아 매장이 뜨겁네. 야 나도 씨발 사회인이에요. 건들 거 못 건드릴 거 내가 알아서 구별할 수 있어. 매장이 따뜻하네. 내가 쟤한테 몸에 솔직하겠냐? 야 진짜 존나 적당히 해라 니네들도. 물론 집에 가서 이상한 걸 보긴 하겠지. 내가 말했지. 물론 집에 가서 비슷한 야동을 보겠지. 하지만 제가 안 건드린다. 조심하라고. 너는 저 아저씨 진짜 개깔깔로 쓴거 안 잊을 거야 너. 하나님 참고 그러면은 한호씨. 어떡해. 아저씨. 뭐가 왜 무슨 일이야? 아저씨 왜 그래요? 왜 나한테 그래? 아유. 뭔 일이야? 저녁 철권 가라나면 카톡하라고. 혼내주러 간다. 나는 진짜 너네들이 그거 언급하길래 제가 그 얘기를 언급하길래 난 내가 말한 것도 기억 못하고 와 나 진짜 존나 심한 말 했나 하고 진짜 존나 딱 삐리삐리로 와 나 진짜 따먹고 싶다 이런 말 했는데 이런 말 했나 보니까 그냥 말 걸고 싶다 했어. 근데 심지어 본인도 그걸 그렇게 올렸을까 걱정을 했다는 게 존나 웃겨. 아니 맨 말할 때 씨발 내 필터링을 안 고치는데 당연하지 씨발. 이래서 씨발 트위터가 존나 들어가라니까. 나 그래가지고 와 씨발 좋겠다 도움매장 오너나 이러고 그냥 바로 왔는데 아니야. 눈에 혀를 안 거치는 줄 알고 트위터가 존나. 갑자기 뭐지 새끼가 내 탓인 줄 알았는데 그냥 밑에 반맨다 새끼들이 문제였어. 친구야 안심해 너의 엉덩이 나줄 알았다. 지금 방금 그것 때문에 고소한다 그래. 야 고성거리 생겼다. 야 엉덩이 여기 녹음됐으니까 고소한다 그래. 성희롱으로 보세. 성희롱. 엉덩이 녹음됐으니까. 와 잠깐만. 아 그 비형은 인정해. 딱 팁한 존나 스펙타클하다. 비형은 인정해. 야 비형은 귀엽다고 얘기하지 뭐라고. 난 나보다 어리면 다 귀여워. 아니 내가 아이돌이라고 얘기했지만 저런 소리 홍대랑 소리 하나만 해봐. 아니 홍대랑 명동에 가도 왜 이쁜 여자 보면 고맙다고 생각하잖아 무심코. 홍대 명동 가면 이쁜 여자 봤을 때 고맙다고 생각 안 해? 아니 이쁘다. 야 이쁘다 그 와 생각까지. 존나 이쁘다. 와 밝히진 않죠. 아니 와 이쁘다고 존나 이쁘다 생각을 하지. 하고 지나가. 그렇지 보통. 야 이쁘다고 생각하지. 너는 지금 저기 너무 예쁘신데 받고 싶어요 이러냐? 받고 싶어요 그랬냐 씨발 말 걸고 싶어. 야 니네 말 걸고 싶다 이걸 섹스냐 개새끼야. 적당히 해 니네. 저기 실례합니다. 잠깐 엉덩이 좀.
적당히. 실례합니다. 죄송한데 뒤로는 좀 죄송합니다. 지금까지 본 비공인 대회 영상 중 가장 미식한 거거든요. 아니 비공인이 문제자고 문제 완벽하게 생겼는데. 저희 동영상 이따가 주렁에 야 처음 잠깐만 진짜 진작에 묻는 건데 저한테 처음 트위터 보여준 새끼 누구냐? 제가 트위터를 하진 않을 거 아니야. 트위터예요. 제 나랑 수친 아니잖아. 니랑 뜻은 아니어도 볼 수도 있지. 그러니까 누가 보여줬냐고. 애초에 저걸 보여준 시점에서 이상한 생각을 하고 있는 거 아니야. 그러죠. 내가 문제가 아니라 이 새끼한테 처음 보여준 게 문제라니까. 좋아요 누른 사람 있나 없나 찾아봐. 야 그렇게 따지면 씨발 야 셰프를 다 해놨는데. 트위터에서 야짤 리트윗 하는 새끼 다 잡아다갖고 카톡 보내야 돼. 나 야짤 리트윗 안 해. 대왕 오늘 도곡정 나도 있어 씨발아. 나도 지금 대왕 있다고. 나도 한달이 많이 올라오는 거지. 방금 했어. 일본인들 개심하다. 그래. 야 해놨는데. 내가 지금 정신이 없어. 너 이제 집 가면은 오늘 도움을 있었어. 저 집 공로 나온다 여기. 50줄로다가 저 집 공로 나온다. 오늘 도곡 교회에서 있었던 일입니다. 네 이제 그거 뭐지? 도곡지호 잘 공로 납니다. 앞으로 도곡 안 갑니다 이제. 정말 개척 너무 심하네요. 끔찍합니다. 존나 웃겨. 아 진짜 존나 억울하네. 밑에 이제 저 사진들 막 올라오고. 저거 올라오고 음성으로다가 우는 거 딱 하나 따가지고 딱 놨던데. 이거 영상 어떻게 해? 너 사운드 지우고 올려라. 미안해 내가 그 이상한 소리 안 들었어. 아니 내가 아무 작고 사람이 갑자기 강간법으로 먹게 생겼는데 놀리고 있는데. 듀얼 영상보다 이거 많이 들어간 게 더 웃겨. 나 처음에 글만 봤을 때는 문제가 안 했거든. 밑에 달린 댓글 보고 존나 무려. 야 니가 댓글 지워라고. 아니야. 아 진짜. 글을 봤을 때 누가 달았냐? 댓글 누가 달았냐? 아 진짜. 대상이 정선이라고 확인하면 돼. 아니 나는 갑자기 트위터를 보여줘. 난 글만 보고 김경섭이라고 쳐다봤어. 그러고 나서 글 쓰니까 보니까 김경섭인 거야. 바로 옆에 있는데 그래서 야 나 근데 얘 누군지 알아. 큰일 났다 야. 아 엔다 빨리 씨발 내 알겠어. 잠깐만. 족같네 진짜. 집중해야 돼. 아 족같네 씨발. 아 지금 편함에만 두장 먹고 내전하네. 아 뇌절 상대에서 뇌절하니까 더 어이없네 진짜. 웃기다. 아 진짜 아무리 기억으로 지금 하반신에 1도 관심 없는데 나한테 진짜 막 몰고 가. 족같은 옷 갖고 새끼들. 존나 웃겨. 내가 잘생긴 지 몇 번만 했다고 해도 씨 별체가 다 왔더라고. 어린애 안 건드는데. 어린애? 남자냐? 남자냐? 귀엽냐? 괜찮은데? 이게 바로 어제의 김경섭. 아, 지거나. 이름 도우냐? 고맙다. 조심해. 야 저녁에 기간주로 오면 이 새끼 혼자 방에서 네 이름 부르는 순간. 궁금할게요. 네. 아니야. 스탠. 여기까지. 미안해. 나 앞으로 한 동안 당상 가야겠다. 나 도고 가서 도훈이 볼 때마다 그냥 도망칠래. 아, 누구냐? 야야야 매장에 오늘 자왕 있냐? 있어? 그럼 내 다음에 봐. 아 도둑될까? 아 맞다. 매장에 대형 있냐? 많이 비리려고 그랬는데 네가 너무 아 진짜 씨발 적당히 해야지 진짜. 진짜 적당히 해야지. 아 짜증나. 야 어떤 사회 부정자가 보여준 거냐? 야, 정신에 문제 있는 거 아니야 진짜? 누가 알려준 거야? 저보다 말잘 거라 생각해. 야 도곡매장에 와가지고 유명하다 시점에서 나보다 정신 멀쩡한 사람 많이 없을걸? 일단 너도. 제가 병신이거든. 일단 너도. 하양병준 하양병준. 야 네가 대장해라. 또 말렸네. 메인 종류야? 그럼 했는데. 키를 해놔서. 그니까 뭐지? 아니 그게 뭐잖아. 그냥 중학교 교장만 삐져가지고. 결국 구해오. 야 안대 하나 가져와라. 나 옆에 안 보고 여기 가림막 좀 쳐라. 그냥 여기다가 가림막 하나 치자. 건이야. 딱 구경할래.
동원아 걱정하지 마. 진심은 80%밖에 안 되잖아. 많은데 진짜 고소해. 10%까지 좀 많은데 해가 좋아요. 진짜 고소해. 여기 증거 자료 다 있다. 좀 많이 많은데. 방금 목소리도 들어가 있었던 거죠. 충분해. 아니 마지막으로 우는 것만 딱 하나만 하면 된다니까. 우는 거 뽑은 거. 아니 난 아프게 안 해. 야, 자기야. 그 우는 게 아니잖아. 제일 뽑으잖아. 이것 때문에 야 잠깐만 활짝 하겠다는데 무슨 뭐가 문제죠? 나도 이거 위험해. 그냥 하나 기념으로 사왔어. 허리 없이 당당하게 얘기했어. 야 내가 사는 이런 컨셉질하니 컨셉질 때문에 진짜 경찰까지 가게 생겼구나. 아주 그냥 재밌다 인생이. 그 컨셉이라는 걸로 국민 나오게. 동원아 오늘 트위터 키면 안 돼? 너 팔로워 목록에 나 생길 수 있어. 얘랑 메인 같이. 이러고 내가 쟤한테 팔로우 걸고 제가 내 RT 공략에다가 제가 내가 RT하면 존나 웃기겠다. 그거 아니야 우리. 이거 너는 드래곤 메인 나도 아직 저게 두 개인. 했다고? 아쉽게도. 난 없을 때 사람이 없어서 하나 왼쪽에 있었구나. 야 닉네임을 썼어야지 왜 이름을 막아놨어? 이름이야? 미안해. 텔레비전에서 드라곤 찍고 빌려면 미안해. 맨 건데 공로화 시켜가지고 오늘 도곡에서 있었으니까 빨리 이번에 찾을 시간이 걸려. 아직 그 사이에 바빠. 왜 씨발 셋없이 240RT야. 빨리 그 사이에 바쁘다니 그렇다. 240명 다 보이지도 않아. 족같게. 아니 그 이팀 몇명 나오는데? 내가 드래곤메이트 쓰는데. 물론 한장 남기라고. 이게 의외로 비쌌어. 이게 멀지가 않아. 씨발 안 찾아. 안 나와. 다행이야. 끝내야지. 이번에 통 2개야? 대머리 두번을 가서. 내가 되려. 이번에 통 2개. 나오는 거 진짜 굴려. 무조건 끝내야 돼. 걱정만 이 새끼도 물태 났어. 다행이다. 니네 진짜 제발 몸이 조금만 해볼게. 왜안 나오는데? 내 몸이 이상하게 안 나와. 그냥 팀워리 한번 몇개 빼고 다. 좋아요 미안해. 게임하는 방에서 난 사장님이 오늘 오픈을 했잖아요. 난 여기 지원하면 받을 거거든. 한 4시에 먹었는데. 그때까지 계속. 지역으로 사장님 집 앞으로 나와 있으면 빨리. 게임 편하게 한다 그지? 이게 성공하면 이가 돼. 내 한글판 카드 좀 사갔어. 살고 싶어 한글판. 아 지금 근데 걔 마음이 아픈 게 얘랑 얘를 일본 가서 3장씩 샀거든요. 팩타상 한 장씩 더 나와가지고 지금 얘랑 같이 공동 주고 싶어. 슈테라 넘기? 생각은 있어. 아니 2장 쓰고 있는데 2장이 아까 좀 애매해가지고. 그러니까 원래 3장 사는데 원티 하나 나와가지고 원티 하나에 원래 3개 되게다 막아놨어. 이러고 손을 안 먹어. 집중이 안 돼. 올팀 룰레를 무시하지. 그래? 나 슈테라 20씩 그냥 원래 쓰고 싶은데. 보면 마지막 순간이야. 27 하는 게 까불어. 나와라 찐다. 애초에 드래곤메이드 쉴 자리밖에 없는데. 잠시만요. 시골아 변섭이랑 예, 프레임만 딱 써가지고 소환이야. 자 가위바위보 아리가토는 너 아리가토는 토큰 하나 있는 건데. 사도장이? 이건 뭐야? 아 이거 사업 같이 토큰 3개 사면 돌아. 근데 문제는 이거 다 훔치고 있어가지고 존나 싸게 사. 기계 다 합쳐서 7,000원에 샀나? 아 빨리 아니 한국에서. 빨리 멍이잖아. 빨리 게임하면서 잊어버리고 싶다. 얼마에 샀게요? 3만 사이드가 메인에 들어있어. 아이씨. 다 기계는 어느 속성이야? 왜냐면 이게 상태가 조금씩 다 하자. 저게 말이 돼? 걱정 마 리사이클러는 땅 속성이야. 같이 살아남는다. 너무 행복하다. 리사이클러는 특수 못해. 이제 오르기를 기도하며 이거 기다리고. 아, 주실래라. 누가 트위터 탈퇴하자. 뭐했는데 또 이래. 진짜 찾은 거야? 패 2장이에요? 네. 되게 아니야, 씨발. 왜 저러지? 내가
그렇지. 실수가 있어. 진짜 말도 안 돼. 진짜. 닉네임 바꿨어. 존나 웃기네. 야 명호년생이야? 씨발. 바꾸네요. 알래? 그거 갖고 몇 시까지냐? 내 카드만 나오고. 이 새끼 할게 아직 카드도 안 했어. 나. 야 고용욱이 왜 잡혔는지 알겠다. 와 짜증나. 이것이 그거다. 끝날 뻔했는데. 야 저 새끼 16살 맞냐? 야 인생이 왜 차이인지 분명히. 고용욱은 남자가 먹었을걸? 어? 야 남자가 남자 먹으면 저게 뭔지 아냐? 먹힐 새끼도 부끄러워서 신고를 못하. 이게 죽어요. 할게요. 나는 쟤 몸에 손 안 되겠다 얘기했어. 너네가 어린 잡아서 병신 같은 얘기를 하다가 내가 이렇게 된 거야. 엉덩이 녹음됐어? 나도 몰라. 나는 그렇게 하고 강한 사람이 한둘이 아니야. 뭐야 이거? 장난 이거? 카멜라이트 니네는 거울 보고 생각하세요. 디케이드? 디케이드가 상남자지. 800이요? 디케이드가 상남자지. 맞아요. 끝나. 나 지금 팔로우 해놓고 글쓸 때마다 존나 그냥 아는 형 쫓아다녀야겠다. 이거 아는 형이 카멜라이트 존나 덕후거든? 끝났어? 제로 디케이드? 제로 디케이드. 집에 나와?